ဟုတ်အိနအိနအိကြီးမူပါငါကြားမတန်မမယန်ကြီးတချီလေးတိုင်းတော်တယ်သူမတော်ဒီမယန်ကြီးတချီလေးမယန်နေမပါလေးရာရှင်သူနမီရာအသူနမီဒါနမီနာအခုရှင်နမီခုရှင်သူနမကြီးမယန်ပြရကြကြခွင်ဒီတမကြီးမတုံးင်းနေဒီကွာခုရှင်သူဆုမနမီကြီးကိုကြီးဝါးပြုလို့ဟမ်မြမ်မယောင်စစ်ဒီအလူချိုပေါ်နေတော်လေအဒီဂျုံဒါဟိုနေအိနာဟိုကနေအဟမ်ဘဆူဟိုနေအလူချိုဆက်တဲ့ကိဒုံကနောတကြီးအိဒီဒုံအိနာ YouTube ပေးငါဟိုကနေရှိကြီးရဲ့ recipe ချဲရိုဟိုက်တဲ့ဒုံဂျေငကောအိနာဟိုရဒကိဒုံမန်ဒီမလေပရာမာကတ်တဇုံမစင်းတော့မယမ်ဒေငါစီဒီချာစာလားဆိုမယမ်တော့ဝါခဲဆိုဟိုက်ကတပလေအဒေါ်မယမ်အိချာရောကနမဟိုက်ရကေတော့ချာရကြရင်ကိအဟမ်ဘဆူတော့နေနာမန်ဒီမလေကောမယမ်အိကြီးအလူချိုဆက်တို့မြန်ကစီကတိလောက်ပရိုင်တော့ကအကထမြမကမကဒီငေးကြိုက်တော့ဟောရမြန်မထက်သေးဆရမ်ကြမလားไอ้ดิคลุรบะนี่เสียอะดิมวยกิตมายนะออนกะดาออลออดไอนะออนดิโอเลอะดิมวยมายนะมายนะมานะกันตบงมกะดายนะมวยกิตมายอะเมียเมนซาซานะไฮยาเกบะไอนะไฮกะตะวาคะเลนะมะมังกะไฮไปตวยนะอะดอมายนะไฮเกะดิมีคะรันตมายเดบะกะกะเรียชินดูนัมมิดอเมนมะยังกะยุมพาลีดาအဲ့ဒီကမိတေတော်ချုံကအင်းရှင်သူဆုနမီအမမအတူတူတို့အဲ့ဒီဘိရှင်ပြာကကြီးကလာဟဲ့မြမခုကြီးရှိပါဖတ်ပါရှင်သူနံပါတ်မဟဲ့ရပါအဲ့တော့အဲ့ဒုံငါတို့မဟဲ့ပမင်းရှင်တို့အဲ့ဒုံချက်ထုတ်ချက်ကဲနမဟာဘင်းအဲ့ဒီငါငဘဘူးဒီနေတဲ့ပါအဲ့အရှိစအခွေးကြီးကစားရလေပဒီနာကစားတဲ့ခွေးကြီးဟာနာတကြီးခွေးကြီးပိုင်ပူရှင်ကရှင်သူဓမ္မတလေးရမယ်ဒီနာဟိန္ဒူဓမ္မကြောင့်ကိုခွေးတဲ့တန်ကဲကြောင့်မဟဲ့တဲ့ပါဟာရောကဒီဟာတကြီးပိုင်ပူရှင်ထုံးထုံးရတဲ့တက်တိရောကကဲတော့လာသန်တီဒါစနခွေမိတေကြီးပူရပလုံးမိထတော့ခွေကြီးမြေပူရပလုံးမိထတော့ကမဟန်ဘယ်တကြီးရှမိုင်းမတမတဟင်းတို့တမလာကနေပဲအတေမကမအဝါလာတဲ့ခွေကိုခွေချပါတာကစားတဲ့လေတေခွေလေးနဲ့စီကလေးတဲ့ခွေကြီးပိုင်ပူရှင်ပူရှင်လေးတဲ့လေတဲ့ကြီးမွေကြီးဟင်းတို့တမကြီးမတင်းနဲ့ခွေချုံမွေကြီးမတုံးင်းနဲ့ချက်လေချက်လက်ပနေနာလေရပနေနာဒုံကြိုက်တဲ့ဟင်းတို့တမဓမ္မတူကြီးမတုံးင်းနဲ့ဒုံချီဒုံနဲ့ရှင်မြေခွေစီဟာလည်းနမ်ချိုင်းစီရုံနဲ့ရုပ်နဲ့မကိုက်ပြီးခင်နိုးနေပါပြရလို့တော့တာတယ်အဲ့တော့ငါတို့အမကျဆူကဒီကွမိတေကေနီဖက်စတီဗယ်အနီးရဲ့ပြည်ဒီချဟာဒအခုနော်ဟာဒီမိတေချရာဘခံမဲလာဟရာဘတဘလချုံဘာမိတေကြီးအနီးထော်မလို့ခွေလည်းနဲ့ထတ်တော့ဆရာခံတယ်ဒီမိလေခိဒဘခတ်ခိဒဘဘုံဘုံဘုံဝိတ္တမိတေကြီးမိုက်တော့ရပါခွေချူအဲ့တော့ခွေချူခနဆူကမတော့ဆူကမဟာဒီစီဘာဒူစီဘာအဲ့တော့ခွေးနာခွေးရှင်စီကကစားတဲ့ဖန်ကခွေးဟိန္ဒူဓမ္မတော်နဲ့လေ့ကျရဆိုခွေးဒီဟိုက်ဒီပါကဲတဲ့ဟိုက်ဒီခွေးရှင်စားနဲ့ခွေးမိတေးရမနီးရနဲ့ခွေးနဲ့ရမလားကဲတော့တော့လေ့ကျရပါဒီခွေးရှင်မနဲ့ဟိန္ဒူဓမ္မတလေးတွေဟိန္ဒူကြီးကဲတော့စာချက်အချက်တနာမွေးနဲ့ကြားဖို့ခွေးရှင်တို့မှကြားတယ်မိတေးရမနဲ့ကြားဖို့ခွတ်ပတ်တမန်ကဘုံစားတယ်ဟာလည်းဒီကြီးခမိုင်းခမိုင်းချက်ကြည့်ဘူးတော့ကွာခွတ်ပတ်ကျေတော့ဘခရတဲ့တော့ရပါတူတော့ပါလေမြတ်ဒုနေနဲ့ဟိုင်းငဘိုင်ဘူးနဲ့တမိုင်းနာချင်းဒူနမေခေါ်လေဒူဒါတမိုင်းနာဟိုက်ပတ်တော့ဒါမိုင်းနာခန်ဒီလို့ခေါ်စီဒူမိတိန်နေချင်းဒူနမဆုခန်ဒူအဒူမိတိန်နေခေါ်စီဘယ်မိတိန်လို့ရပြကြည့်ချက်ချာဘူးနမခေါ်ဒူမာလေကြီးခေါ်ကြီးလိုက်တက်တကြီးတော့ပဒုံတုံနာလိုက်တဲ့ကြီးခေါ်ကြီးခေါ်ကြီးကဲတဲ့ထုံဘူးနမဆုခေါ်လို့နေမိတဲ့အဲ့ဒါခေါ်ဟာနေကြီးပိုက်ခွေးတော့ခေါ်ဒီမိုင်းနာခေါ်စီလို့ရတော့ကြီးထားတဲ့လို့နေတော့ရပါပိုက်ဘူးကိုဟိန္ဒူဓမ္မရဲ့ချက်ယူပနာခွေးရှိတော့ဘူးဘုကိုဆူရတဲ့နေခါဘုပေးပိုက်ဘူးနဲ့တော့မနေခွေးလို့နာအမ်တဝါတနာဘူးတော့ကြည့်ရအဒူနီမြမ်အဒူဟာရကအင်ဖာလ်မနီပူတယ်လေဘခမီမိတေးမနမချခွေးကလို့နာအချင်းအောင်မတန်အီးမတန်နေဟိုက်တယ်အဝါလာတော့ကနာခိပေးဝါလီနေပါအဒူရမူကမူချန်ဒီဒါစီဟာတက်တော့တဘိုင်တော့နာမိတေးဓမ္မတော့တော့ခရမိတေးဓမ္မတဲ့မိတေးကြီးကနာတကြီးခွေးမူကနာတော့လာခနေပါဟိန္ဒူကြီးစီကအဒူ
คดีกูมาอินพาร์ลเลยยังมามีสิ่งดูชัวคุยสิ่งกับซาดเลยปัตตาดีกว่าโมชูสมัยนั้นคุยสมัยเชมตัวกูตบเนี่ยแบบดูเนี่ยนะไฮนิงบายบูเด็กที่หายรักดีคุยแก่แต่อินจะให้เด็กบัจจัชินคุยมีแต่อินนะจะให้เด็กบัลลังก์แต่ที่จะให้เด็กบัจจัชินอุดชัวคุยจ้าเดียแต่หัวเด็กบัตบัชินตัวเดียดูไม่ชักไงนะชักไงเจ๊กันอีกแล้วดูไม่สักครั้งเลยนะที่ดูนี่แม่ไม่ได้แม่ได้ไม่รู้ไม่ยุ่งบ้านละบ้านไม่ยังได้ดูมามาดูมาเด็กคนสิ่งก็เต่าเดียบให้ดีแต่ให้ได้คนเมื่อคนปน่ะก็เชื่อคนเชื่อกระชากันเลยนะคนฮินดูเดี๋ยวมาจะนะเดี๋ยวจะคุยสร้างเลยใช่ไหมพวกคนมีที่มาเนี่ยนะจำนะเราด้วยนะให้ดีไม่ยังกี่ดูไหมนะคนเนี่ยเต่าเดียบจำมีที่มาเนี่ยอย่างว่างเลยจีแบบดูนี่แม่อันดอไปให้ได้เลยไม่หมายนะคันลิ้นเด้อยังเจ็ดติดไปให้ได้เลยคันเท่าจะไปได้เลยโคเชียเฮกระชาได้เลยชิมีโมชหมายตัวชิมีนู้ชิอ่ะคุยชิลุยในอินพาลีวันนี้ปุ่งครั้งนี้ไลน์เด็กก็ได้เด็กก็ดีเลยก็แบบไลน์ก็ดีไลน์ลุยนะคันนี้แบบแต่ดีแต่ตัวคุยชิลุยในชิ้นนี้เราเนี่ยในครั้งนี้แต่ดูครั้งเดียวเนี่ยในกระหม่อมนะคันลิ้นแบบไม่ให้ไปแบบตุ้งในไฮเดย์แบบมีเสียดิเจ็ดติดไปให้ได้เลยตัวอ่ะโดนไอ้งางอะไรจ้าบอกก็อันตอนนี้แม่ไอ้นางไงเนี่ยแม่ดูชาวบีกันดูไงดีไอ้ negative point นั่นคือโน้ตคือโน้ตดูไอ้นั่นไม่นะหางก็ปุ่งยี่มาตุ้งเนี่ยสุดคุยกี่เดือนมาสิ่งนี้มันมีหายใจไปวันนี้เนี่ยแบบอันตอนนี้ก็คือพันธะชุ่มมาเชื่อคุยกับชุ่มบิชนุปิยาชุ่มนัดเตะเด็กกี้แม่ยังดูชุ่มปานเดะเด็กมีเกย์โดนชุ่มโลเลยสุดคุยลอยนะหายดีโอเคย้ายใจมันนี่บูได้ตัวอยู่แบบชาจิจิตอาม่าทำมาดูลอยนะครั้งนี้เด็กคุยชุ่มตัวอยู่พูดน้ำมือเฉลยตัวเนี่ยแบบอันตอนนี้ไอ้นั่นชี้หายดีแบบไอ้นั่นหายเฉยดีคือเนี่ยอินพาร์เลยมันไม่พูดตรงแต่หายเป็นอะไรแบบมันไม่พูดไม่พูดตรงได้ดีหมายนะแต่ตัวมันมีความหายเป็นแต่จะไอ้คอมเมนต์ได้แล้วมันมีหังกับว่าหังดูดีมาตรงนี้ชุ่มหายเป็นเนี่ยแบบตัวมวยนะครั้งเดียวมีชุ่มเนี่ยชุ่มหายเป็นเนี่ยชุ่มหายตัวดีดูทีด้านเนี่ยอันตอนไอ้นวยพูดน้ำมือได้ดีไม่ยามต้องหายเป็นอะไรแบบนู้นชุ่มหายครั้งเดียวคนเดียวนะหังกับมีดูเธอหายไปวันนี้อันนี้ไอ้กับชุดไอ้ชุดหน่วยแต่ว่าเลยจะได้แกนายดีหางเอาวันนี้ในชุดดมหายเลยคุยกับซีนี่ใช่อันนี้ให้เราก็ดีกว่าให้ได้แบบหางได้แบบ question อันนี้ comment กี่โมงเลยอ่ะมันคุยนะคุยชุดนู้นเดี๋ยวมันจะเลยอยู่วันนี้นะก็ไม่ได้หางไม่ได้หางได้ตัวก็ได้ตาเป็นหน่วยแต่ให้ตาเลยอุบุได้ใช่ comment ก็อุบุได้หน่วยเตะอันนี้ไม่ทำไม่นะหางแบบดูก็ต้องหน่วยแต่ว่าค่อยโอนกับชายมีชิงได้แล้วก็อูแล้วก็ฟังง่ายเลยแบบคอมเมนต์ตัวไอ้ดีง่ายนะพยานเลยดูปานิชดูด่าดูแบบไอ้ชาวลิงแบบพูดที่เลยจะได้คิดตั้งง่ายแต่ให้เป็นวันนี้แบบตัวนี้นะคือต้องเชื่อดูอินบายแบบพยายามแบบคนสมัยนั้นชูมาซีชูโคตรชูเอาไว้แก่ชูนาดีดูแต่มาได้เลยไอ้เนี่ยโมกี้สมัยนั้นแต่เราต้องบนนัดเตะคนเลยเดินหน้าคนฮินดูหรือคนน่าฮินดูอ่ะมาคนจะหาธรรมะหรือคนไม่ได้ไปเลยที่มาหมายกี่ธรรมะจะได้บีมาตุ้งนี่นะตัวคนใหญ่น่ะพนักแก่แต่คริสเตียนบวยอ่ะมุสลิมบวยอ่ะก็คือขันจะเดียวกันแบบอันนี้ดูก็แม่พี่เจ็บแค่หายแล้วก็นายน่ะแม่พี่เชียร์อย่างนั้นทำให้คนจะวิอันตัวคนน่ะแก่แต่เรามาหน้าที่จะหาอินพาร์ตอะไรเลยสิก็เลยจะหามีเต็มโอ้ยประชดจีบีมาใช้กี่ดีคนกี่เจเนอเรชันกี่มาจะคนละปีกี่มาตรงนี้นะแกแต่เด็กคนกี่พี่เจจะพูดนะมาเช็ดตัวแบบเด็กคนกี่จุ่มจุ่มนะมาอุ้งกับไม้เช็ดกันนี่เด็กกี่เลยชาบีนะกับไม้เช็ดกันนี่อาหารละมันนะกับไม้เช็ดกันนี่อันดูพูดเรื่องนี้พูดนะมาขังขังนะเช็ดนะดีมันนะแต่เนี่ยแบบอันดูก็ทำไมนะมาย่างกี่เช็ดเลยคนเลยนะแล้วให้เราก็ดีกว่าอินพาร์ตอะไรแบบมีเต็มขังเดียจะหาดุนยาอีกูน่าผมจะเลยแบบมีเต็มขังเดียปุ่นน่ะมาดูจะหาจันนี่ตัวบอกขังเดียจะหาอาม่ามาตัวบอกขังเดียจะคุยแบบคุยแบบปาร์ตี้คุยทีมมาเอาตัวเป็นยาเลยจัดไปจะมาแม่ผมจะไปเลยเรียกคนพันธุ์คิดดูเช่นนั้นจะเต้นอ่ะดูมาทำดูกันดีให้ทีมไม่ยังกีดเชื่อเลยมีเต็มกีดเชื่อเลยนะดูกันดีกันดีดูกันสู้คนพลายจัดไปมาทำดูสู้คนเราจะพลายจัดไปมาทำดูสู้คนพันธุ์คิดดูเช่นนั้นจะเลยดูกันดีให้แกได้มีสิ่งเนี่ยก็จะแกน้อยนะดิเชลี่มันมีตัวแกน้อมน้อยนะท่านยังดูว่าดิคุยช้าหน่อยไงพนักคุณดูดิเชลี่ดิไอ้แกน้อมมาแล้วเนี่ยนะดูนะจินเปียนวิยาคุตีดูมาเชลี่จะดูว่าดิทีนั้นดิแบบมาคุตาเชื่อใจมาเนี่ยมีเตะเชื่อใจดูนี่ดูก็เด็กกี้ก็ยิ่งจุดกันดีก็จะหามีสุขังเดียจะหามีขังเดียก็จะดิคุยนะกี้โคเรนสกี้ดูมันแบบโมยพีเช่นเดียวมาตัวทำมาเชื่อกันแต่โอ้ยเดียบางจุดเดียวดูมาทำดูกันดีที่เดียบไอ้กันนั่นไอ้กี่ธรรมะไอ้จักรีไปเจอเช็ดเตะไอ้กี่กัลชาวีไปเจอเช็ดเตะเนี่ยดูกันดีผัดแล้วก็โลดอะไรนะดูกันจักรคนนุปาคนนี้นุปีคนเดียวนี่กันเนี่ยมองชิงเดบ้าไอ้ยามนะเช่นนั่นแหละดูกันไอ้เนี่ย
อีน่าอีกีมุบังก็จำมาทำมาอย่างกี้เฉลี่ยกันแต่ว่าดูมาทำดูกันดีหายแบบว่าดูกันกี้มีสิ่งที่น่าเฉลี่ยดีพอเรนักกี้มาตกตามาเช็ดปนัตมีแบบมวยน่าเช็ดเคยมวยน่าจันนารีดูมีด่านเองนะเนาะหายแบบก็ดีกว่าอินพัลล์สุดแม่อามาดูที่อินเทอร์เน็ตเลยเนาะอุบัติภัยมีแม่อามาอุบัติภัยแบบกำไรเนาะเดรสเซอรี่เด็กไปเรื่อยเลยแบบวิดีโอแม่อามาอุบัติภัยไอ้ยามมันน่าเชื่ออุบัติภัยเนาะพังเงี้ยแบบแล้วไม่เนาะชีสหายไปกี่ประมาณตลาดราคาหนักขึ้นเลยก็ต้องหายบิวหายไปเลยแบบไอ้ที่ไอ้คนชนะก็มาไอ้เจ้าอีมังวันชีสหายประมาณนั้นก็ยังหายแล้วกันนี่ไอ้ชูชินน่ะมาป่าเลยวันนี้มีปุ่นมีน่ะหายแล้วเนี่ยไอ้ชูหายบ้ามสกุลเลยชูหายเลยอันตัวนี้ทำไมหายไปตาไอ้ชูนาดีแกหายแต่เลยทำไมน่ะมายังกี่เฉลี่ยคุยทำไมน่ะหายแล้วมีน่ะโน้ชูไอ้มาคนดูเลยแบบมีชิ้นดูโตชิ้นดูไอ้คนชูดีวันนี้น่ะหายบ้ามสกุลหายเลยแบบอันนี้ชินเนี่ยดีกว่าดูชินเดี๋ยวดูมาตั้งดูไปดิพัชราก็รอเลยนะดิอินสตาแกรมเนี่ยดีแล้วก็มีอันทุกคนอุ้ยแบบดูมาดูไปดิขนาดนักเก็งงานเนี่ยพัชราก็รอเลยพอคุณเลอร์รอยก็รอเลยนะดูมาตั้งดูดิไฮด์เอกิตเวสเตอร์เอกิตเวสเตอร์ดูเชตเตอร์ดาเชตเตอร์ดูไอ้นั่นชิคก็ตั้งเอกิมูบังเนี่ยดูมาตั้งดูไปดิเมียงอินเวสเตอร์เมียงเงินเงินป่าดีราชินดูน้ำมีราดูน้ำมีด้านน้ำเนี่ยนะเออคุณชินน้ำคุณชินดูน้ำเอกิมาทำใจคนอินเดียแต่เมื่อกี้มันต้องมีนะดีกว่าคนชิมดูชุ่มมันทำไม่เจอก็ยี่ว่าอีพูดเลยเป็นเลยนะหายใจมันเนี่ยแบบอ่ะดูเคยมันเลยคิดแต่ว่าตาดีคนชุ่มมันจะชี้เด็กง่ายดีกว่าลูกค้าบิวมาไว้เนี่ยคนเลยแบบชุ่มมันจะเราโทรกับคนยี่ว่าเดี๋ยวให้ดีคนยี่พูดเลยเลยคิดแต่ว่ามันทำแบบอ่ะดูอันนี้แบบเอ้ชีเอ้ยนั่งชีอารมณ์จบจ้าเมื่อกี้มันหายใจบุตรเอ้ยกี่มุบังบุตรตัวเจ้าเป็นเนี่ยแบบอ่ะดูเอ้ยกี่ทำไมนะคอมเมนต์ช่วยก็ต้องให้ดีคอมเมนต์ตัวทำไมให้ก็ไม่เนี่ยยูเพราะว่าคนละหน่วยเลยดูมาชิดแต่หนุ่มคนเลยคนจะมาย่างไว้นะคนเลยดูไว้นะคนแรงแต่ทำไมนะคนพี่ก็หนูหายไปเนี่ยแบบไอ้ดิมาหนูชูมิดเองนี่ไอชูมิดเองนี่คนมีอามาตันนี่ไอ้ดิคนอีจีน่าอามาตันนี่ให้พวกคนลานได้คิดตั้งคนยูมันอินพาร์ตเลยบอกว่าดิคนละโมดูเองขังกินแต่เนี่ยทำไมนะขมายตัวอีบะขมายนะขมายตัวอีบะขมายนะขมายละอีบะเนี่ยคนละมันขังกินแต่เดี๋ยวคนกระนั้นตั้งชูกระชุมหายดีดูนี่อะไรนี่คนอีจีน่าอามาตันนี่ดูนี่นะตั้งหายใจนิ่งแบบบู๊ทำไมนะพี่เปิ้ลกันว่าคนละคนพี่กันว่าเขาเนี่ยดียามนะกันเราต้องนะขั้วอินพาร์ตเลยเมียมาเลยนะเฮ้ยเขาที่อีมาตันี้ดูเนี่ยทานในยามนะกันโน้ยนะขันจีจามจีโวยนะขั้วกันเราต้องจีแบบดูเนี่ยนะหายดีกว่าดูกับแม่ไอ้นะหายดีบ่าวว่าฉันชิชูไอ้ลอยน้ำโอลมันิปุริมีโปร่งตายบันเทจเองว่าหนังไงบ่กูฉันอาชีกีมาตุ้งินายเป็นไอ้แม่ด้าไอ้ดีไอ้ชาวนิ่งีไอ้น้อยได้หนุ่มชีเต้น้อยพัดเต้ทำไมนะน้อยเชียแกได้พัดตะบะมีทำไมหายบันเทจคุณน้องหมูชูหนุ่มชีดูเนี่ยไอ้นะไอ้ไอ้นะหายเจอันลานนั้นเราบีกันหนูจนนะหายดีเก่งไว้ดีหังไอ้บกชนดูที่มาตุ้งไอ้เนี่ยชุดดมหายไปเนี่ยแบบเด็กี้หายยังเนี่ยว่าใช่ดมมาท่อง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 ถึงทุเรศหายดิ้งบ่าดีเครื่องบินโดนลอยนะหายเจอเลยอันดูว่าไอ้ดีแกหายได้เลยดูชาวดิ้งบ่าเลยชุดดมไม่ว่าใครดมชาวชุดดมไกลดีไอ้ดีชาวเดียเก่งไงเด็กไอ้คนหังเงาบันนี้เนี่ยยิ่งทุบไปแล้วแบบชุดแบบไอ้ดีคอมเมนต์ถามมีเนี่ยดมไอ้ชุดหังเงาบันนี้เนี่ยชุดดมหายเลยแบบชี้กันว่าอันนี้ไอ้ชื่อซีกิมุบังให้ตัวเรามีนะอินเทอร์เน็ตช่วยไอ้ชื่อยูสตัวมีนะอูเรามีนะขังเงะดูแน่นะอันนู้นนะว่าเราบินด้วยนะไอ้ชื่อไฮดีอันดูกับไอ้โอลมันในตัวยูนิฟอร์มแต่ไฮก็ชุนนักเตะค่อยไฮเราก็ดีค่อยดุนยาซีก็ค่อยมีเตะกี่กันวันนี้ก็เลยเสียค่อยกระชากก็มันในปูกันตัวเนี้ยไปเลยเสียนะเชื่อชื่อก็สมัยนั้นค่อยไฮนั่งกุมเสียไปวันนี้เนี้ยแบบสมัยนั้นนั่งหนาตัวนี้ไอ้หนาตัวนี้มาหนาตัวนี้มาไฮนั่งเสียไฮนั่งกุมเสียไปวันนี้เนี้ยแบบอันดูกับคนน่ะดีคนหายแล้วก็คนมุสลิมเนี่ยฮินดูสิ่งนั้นจะมุ่งที่จะอาศัยที่บ้านที่ห้องนี้ปังเนี่ยจะทำตัวน้ำมือเช็ดดำทางก็ตะกี้แต่ตัวเผาห้องตะกี้โอ้ยโอ้ยดีคนนั้นกันเนี่ยแบบพัชรีคนจะอีดูนี่ด้านนี้มันได้มาสปอร์ตตัวเนี่ยแบบคนจุดตัวไม้เนี่ยตัวมีเชื้อไปวันนี้นั่นเนี่ยพี่เจจัดจ้าทำมาจะเจงนะรู้เชื้อไปนี่มันได้มาได้สปอร์ตตัวมีนะสิคุณเนี่ยดูสิฉันนั้นอะไรมีนะสิหายไปเนี่ยแบบแล้วตัวมีเองก็ชี้สิจ้าร้อยไอ้กี้สิสิเนี่ยวันนี้จะตัวด้วยนะไอ้ตัวคนเอาดีไซน์เนี่ยเป็นดีไซน์อะไรก็ชี้ดีก็เฉลยแม่แต่แม่ไอ้กี่วิดีโอเสียไอ้จริงก็ชี้กี่แกจะได้กี่เวนี่ชุดนัดเตะดูมานะกินหัวมั่งโอ้ยเดี๋ยวไปดูไอ้เชื่อ subscribe ตัววิว like ตัววิวแชร์ตัววิวแม่แต่ชาวที่ชอบวิวก็รู้สึกหายใจดีนะแต่ก็ชี้ดีก็เฉลยแม่